ވައްކަމަކީ ވަރަށް ބޮޑަށް ނަހީ ކުރައްވާފައިވާ ކަމެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ވެރިކަމުގަ މި ފާއިތުވި 2 އަހަރު ދުވަހުގެ މުއްދަތުގެ ތެރޭގަ ފާހަގަކޮށްލެވުނު ބައެއް ކަންކަން ދަންނަވާލާނަން. އަޅުގަނޑުގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުން ހުރީމަ، ފަޒުލް ރަޝީދުގެ އެމްޑީ ކަމުގަ އެޗްޑީސީން ހިޔާ ފްލެޓްތަކުގަ ލިފްޓު ހަރު ކުރުމަށް 350 މިލިއަން ރުފިޔާއަށް ހަވާލުކުރި މައްސަލަ މިހާތަނަކަށް ނުބައްލަވާ. އެ މައްސަލާގަ މީހަކަށް ފިޔަވަޅެއް ނާޅުއްވާ. ބިންވެރިޔާ ސްކީމްގެ ދަށުން ގޯތި ނުލިބޭ ބަޔަކަށް ގޯތި ލިބުނު ކަމަށް ބުނެ ވަގު ލިޔުންތަކެއް ފަޒުލްގެ އެމްޑީ ކަމުގަ ދިން މައްސަލަ މިހާތަނަކަށް ނުބައްލަވާ. ފިޔަވަޅެއް ނާޅުއްވާ. މޯލްޑިވްސް ގޭސްގެ ގޭސް ޝިޕްމަންޓަކަށް ދެއްކި 250,000 ޑޮލަރު މިއަދާ ހަމަޔަށް ވީތަނެއް އެނގިފައެއް ނެތް. އެ މައްސަލައެއް ނުބައްލަވާ. ފިޔަވަޅެއް ނާޅުއްވާ. ވެރިން އަދިވެސް ތިއްބެވީ މަގާމުގަ. ފެނަކައިން ހިދުމަތްދޭ 150 ރަށަށް ކަރަންޓު ފޯރުކޮށް ނުދެވޭތީ އެތައް ރަށެއްގެ އެތައް ރައްޔިތުންނެއް ކަނު އަނދިރީގަ މި ފާއިތުވި 2 އަހަރު ދުވަހުގެ ތެރޭގަ ތިބެއްޖެ. އެހެން އެކަން އޮއްވާ ފެނަކައިން ވަނީ ބާ ޖަނަރޭޓަރުތަކެއް، އާ ޖަނަރޭޓަރުތަކެއްގެ ނަމުގަ ގެނެސް ބޮޑު ކޮރަޕްޝަނެއް ހިންގާފަ. އެ މައްސަލައެއް ނުބައްލަވާ، ފިޔަވަޅެއް ނާޅުއްވާ. އާއްމުކޮށް އިއުލާން ކުރުމެއް ނެތި، 55 ރަށެއްގެ ކައުންސިލްތައް އަޅަން އާރްސީސީއަށް 631 މިލިއަން ރުފިޔާއެއް ދީފަ ވަނީ. ނާޒިމް ވެސް އިންނެވީމަ އަޅުގަނޑު ނާޒިމަށް ވެސް އަމާޒުކޮށްލަން ބޭނުންވޭ. މި އަގު އާރްސީސީން ހުށައެޅުއްވީ ކީއްވެގެންތޯ؟ އަޅުގަނޑުމެންނަށް މިހާރު މައުލޫމާތު ލިބެނީ ސަބް ކޮންޓްރެކްޓަށް އެއަށްވުރެ ކުޑަ އަގުގަ އެ މަސައްކަތްތައް ދޫކުރަމުންދާކަން. މީ ނުހައްގު ފައިދާއެއް ކުންފުންޏަކަށް ހޯދާދިނުން ނޫންތޯ؟ މި މައްސަލާގަ ކޮރަޕްޝަން އެކުލެވިގެން ވޭތޯ؟ މި ކީއްވެގެންތޯ ސަރުކާރުން ނުބަލަނީ، ތަހުގީގު ނުކުރަނީ؟ ކޮންސްޓްރަކްޝަން މެޝިނަރީއެއް ނެތް، ސިމެންތި ޖަހާނެ ހަންޖެއްވެސް ނެތް. އެފްޑީސީއަށް 5.4 މިލިއަން ރުފިޔާއަށް އެންމެ ދެ ކްލާސްރޫމް އަޅަން ހަވާލުކުރި މައްސަލައެއް ނުބެލޭ، ތަހުގީގެއް ނުކުރެވޭ. އިކޮނޮމިކް ކައުންސިލްގެ އުސޫލާ ވެސް ހިލާފަށް އާއްމުކޮށް އަންގާ އިއުލާން ކުރުމެއް ނެތި 2.7 ބިލިއަން ރުފިޔާގެ މަޝްރޫއުތައް އެކި ކުންފުނިތަކަށް މި ފަހުން ސަރުކާރުން ބަހާލިއިރުގަ އޭގެ ތެރެއިން 746 މިލިއަން ރުފިޔާގެ މަޝްރޫއު ބަހާލާފަ ވަނީ މަނިކުފާނުގެ އަރިސް، މަނިކުފާނުގެ ޕާޓީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ މަޖިލީސް މެމްބަރުންނަށް. މިކަމުގަ ކޮރަޕްޝަންގެ އަމަލެއް ހިމެނިފާ ނުވޭތޯ؟ ތަހުގީގު ނުކުރައްވަނީ ކީއްވެގެންތޯ؟ ފިޔަވަޅެއް ނާޅުއްވަނީ ކީއްވެގެންތޯ؟ އެކަން ކުރަން ނާންގަވަނީ ކީއްވެގެންތޯ؟ މަނިކުފާނަކީ ދައުލަތުގެ މާލީ ކަންކަން ވެސް ހިންގުމާ ހަވާލުވެ ހުންނެވި އެންމެ މަތީ ވެރިޔާ. މިކަންކަމާ ޒިންމާވެވަޑައިގަންނަވަން ޖެހޭނީ ރައީސުލްޖުމްހޫރިއްޔާ.